불멍 할 거예요. 아니 불이 안 붙어. 아 이 정도 했으면 붙어야 되는 거 아니요? 도끼 가져갔으니 쪼개야 돼? 레빗정이가 결국 출동했습니다. 결국에는 장작을 패겠답니다. 저거 1,000원짜리 칼이라고 저거 핵망치 가지고 지금 아우 그걸로 내일 뭐 과일이라도 깎아주고 오 된다 된다 저게 된다고? 이게 된다고? 자기가 그런 사이에 불이 붙은 거 같은데. 붙었어 불 붙었어. 여러분 붙었으면 불이 붙었어요. 개 삽질하고 있어. 작고 소중한 제가 팬 장작인데요. 불 붙었는데 더 하시게? 화가 나서 잠을 못 자겠어. 진짜 되는 게 신기하다. 불똥 튄다.